އަދި އަނެއްކާވެސް ބާ އަތޮޅުން އޭދަފުށިން. އެހެންނަމަވެސް މިފަހަރު އަތޮޅު މުބާރާތެއް، އަތޮޅު ފުޓްސަލް މުބާރާތް، ބޭޓާ އިން ބާ ފުޓްސަލް ފިއެސްޓާ 2024 މިފަހަރު މި ހޯސްޓް ކުރަނީ ވެރިކަން ކުރާ ރަށް އޭދަފުށީގަ. އަތޮޅު ކައުންސިލުން އިންތިޒާމް ކުރާ މި މުބާރާތުގަ މިފަހަރު ފިރިހެން ޑިވިޝަންގަ ނުވަ ޓީމް އަދި އަންހެން ޑިވިޝަންގަ އަށް ޓީމް އެބަ ވާދަކުރޭ. ކޮންމެ ޑިވިޝަނެއްވެސް ފޯމެޓް ރާވާލެވި މިއޮތީ ކޮންމެ ގުރޫޕަކުން ވެސް އެންމެ ގިނަ ޕޮއިންޓް ހޯދާ ދެ ޓީމް މުބާރާތުގެ ސެމީ ފައިނަލަށް ދަތުރު ކުރާ ގޮތަށް. އެގޮތުން މުބާރާތުގެ ފުރަތަމަ ދުވަހަށް ބަލާއިރުގަ އަންހެން ޑިވިޝަންގެ ފުރަތަމަ ގުރޫޕް އޭގަ މި ހިމެނެނީ މާޅޮސް، ދޮންފަނު، ކިހާދޫ އަދި ތުޅާދޫ. އަދި ގުރޫޕް ބީގަ މި ހިމެނެނީ ދަރަވަންދޫ، ގޮއިދޫ، އޭދަފުށި އަދި ކަމަދޫ. މުބާރާތުގަ ފުރަތަމަ ދެ މެޗުގަ އަންހެން ޑިވިޝަންގެ ދެ މެޗު އެގޮތުން މާޅޮހާ ވާދަކޮށް ދޮންފަނު ފުރަތަމަ މެޗް ކާމިޔާބު ކުރި. އަދި ހަމައެއާއެކީގަ ތުޅާދޫއާ ވާދަކޮށް ކިހާދޫ ފުރަތަމަ މެޗް ކާމިޔާބު ކޮށްފަވާކަން ފާހަގަކޮށްލަން. ފިރިހެން ޑިވިޝަންގަ ވާދަކުރި ނުވަ ޓީމަށް ބަލާއިރުގަ ގުރޫޕް ބީގަ ފަސް ޓީމް އެބަ ހިމެނޭ. އެއީ ގޮއިދޫ، ދޮންފަނު، މާޅޮސް، ދަރަވަންދޫ އަދި ފެހެންދޫ. މީގެ އިތުރުން ގުރޫޕް ބީގަ މި ހިމެނެނީ ތުޅާދޫ، އޭދަފުށި، ކިހާދޫ އަދި ކަމަދޫ. މި ގުރޫޕްގެ ނުވަތަ ފިރިހެން ޑިވިޝަންގެ މެޗްތައް ފެށީ ގުރޫޕް ބީގެ މެޗްތަކުން. އެގޮތުން ގޮއިދޫއާ ދޮންފަނު ވާދަކުރި މެޗް ނިމިގެން ދިޔައީ 2-2ކުން ދެ ޓީމް އެއްވަރުވެގެން. އަދި މާޅޮހާ ދަރަވަންދޫ ވާދަކުރި މެޗް 2-0ކުން ދަރަވަންދޫ ކާމިޔާބުކޮށް. މުބާރާތް ފެށީ އަންހެން ޑިވިޝަންގެ މެޗުތަކުން. ފުރަތަމަ މެޗު ދޮންފަނު ކާމިޔާބު ކުރީ 2-0ކުން. މެޗުގަ ދޮންފަނުގެ ފުރަތަމަ ގޯލް ޖެހީ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ އާމިނަތު ފަޒްލާ. ދެވަނަ ގޯލް ޖެހީ ޒައިނާ ހާލިދް. ދެވަނަ މެޗް ކިހާދޫ ކާމިޔާބު ކުރީ ތުޅާދޫއާ ވާދަކޮށް 4-1ކުން. މެޗުގަ ކިހާދޫގެ އާއިޝަތު ފަޒްލީ ތިން ލަނޑު ޖަހާ މުބާރާތުގެ ފުރަތަމަ ހެޓްރިކް ހެދި. އެ ޓީމްގެ އަނެއް ލަނޑު ޖެހީ މަރިޔަމް ހަމްދާ. ތުޅާދޫގެ ހަމައެކަނި ލަނޑު ޖެހީ ސާޖިދާ އަބްދުއްރަޙްމާން. ފިރިހެން ޑިވިޝަންގެ ފުރަތަމަ މެޗު ގޮއިދޫއާ ދޮންފަނު ވާދަކޮށް ނިމުނީ އެއްވަރުވެގެން. މެޗުގަ ފުރަތަމަ ދެ ލަނޑު ޖަހާ ލީޑު ނެގީ ގޮއިދޫން. އެ ޓީމްގެ ދެ ލަނޑު ޖެހީ އިބްރާހިމް ނާފިޒާ މެޗުގެ މޮޅު ކުޅުންތެރިޔާ ހަސަން ޝާމް. ދޮންފަނުގެ ދެ ލަނޑު ޖެހީ މުޙައްމަދު މުސްތާގު. މާޅޮހުގެ މައްޗަށް ދަރަވަންދޫ ކުރި ހޯދީ 2-0ކުން. މެޗުގަ ދަރަވަންދޫގެ ދެ ލަނޑު ޖެހީ އަސްހާމް އަޙްމަދާ ސުޖާއު ހުސެން. އަތޮޅު ކައުންސިލުން ކުރިއަށް ގެންދާ މުބާރާތުގެ ފައިނަލް މެޗުތައް ކުޅޭނީ މި ނޮވެމްބަރު މަހުގެ 12 ވަނަ ދުވަހުގެ ރޭ.